ওরস বেদাত, ফাতিহা বেদাত, মাজারত ন যাইবা, ইয়ান ন গরিবা, ইন্দি ন যাইবা, অইল্যা ন গরিবা, ওরসত ন যাইবা, শাহজালাল মাজারর হনো প্রয়োজন নাই, খাজা বাবা ন যাইবা, বাবা ন ডাকিবা, ইন্দি ইয়ান ন গরিবা, 4 দিনর কি প্রয়োজন, জানাজার ফরে মুনাজাত কি দরকার, এগুন তোঁয়ারারে ফলে সলে ফাইয়ে দে না। ওমা, হদ্দে মাজারত কেনে চাইবা? আল্লাহর অলি কি ফোয়া দিত্তারে না? ওই আমির হামজা বলেছিল, হদ্দে, তুই যে ফোয়ার লাই মাজারত গেইয়স, কুত্তা হবার গেইয়ে, সাত্তো বাইচ্চা বিয়াইয়ে দে। দেইক্কো নি? হডর লই কি তুলনা গইল্লো? এ সাঁড়াইতে নয়া, হত্তুন ডাকাতি গরি লাইম্মে ফান। ও বলতেছে, তোমরা যে ছেলে মেয়ের জন্য, ছেলে খুঁজার জন্য মাজারে যাও, কুকুর কয়বার গিয়েছে মাজারে? নাউজুবিল্লাহ ন অইল দে না? আফসোসের বিষয়। তে এগুনরে আঁই ন চাইছি, হনে চাইতো? মরি আর বাঁচি এই ফুতাইন লই আছি আঁই। ছাড়াছাড়ি নাই, মোনাফেকের সাথে কোনো আপোষ, কোনো কম্প্রোমাইজ নাই। ইমাম হোসেন রাদিয়াল্লাহু তাআলা আনহু ওই 72 জন নিয়ে কারবালার যুদ্ধ করেছেন, তবুও 22,000 এজিদের সাথে কম্প্রোমাইজ করে নাই, ঠিক না? অনেক মোল্লা, ফিস্তি, মৌলবি, লেবার ফরা হুজুর, নাকে শিশিরি ফরা হুজুর, ভাইরাল হওয়ার জন্য পাগল হয়ে গেছে। অনেক হুজুর দেখবেন, আমাদের কিছু সুন্নির মধ্যে সুন্নিও কিছু ঢুকি যাবে, ওকে তো কুকুরও চিনে না পাড়ার, ওই পরিচয় হওয়ার জন্য জাহাঙ্গীর হুজুরের পিছে লাগে, ঠিক না? আফসোসের বিষয়, আলী হাসান ওসামার সাথে যখন, রেজাউল করিম আবরারের সাথে যখন আমার বাহাস চলতেছিল, আপনারা তো মোবাইলে দেখেছেন, গান পর্যন্ত বার অইয়ে ভাই আঁর নামে, ও জাহাঙ্গীর হুজুর, তোঁয়ারে তোয়াই কেন ফাইর। খেয়াল আছে না? ওরে বাপ রে বাপ, আঁর নামে গান পর্যন্ত চইল্যে, ও জাহাঙ্গীর হুজুর তোঁয়ারে। তাই উগ্গা গাইলাম, কিভাবে ফাআ যায় ইয়ান। বাপ দাবার নাম ফরি গেইয়ে এক্কেবারে। বেগ্গুন ঘরত গলি গেইয়ে গই ভাই। আর তারারে আঁই তোয়াই ন ফাই। ঠিক নে? ইবা এদিনর লাই গাই দে ভাই, আর গাইবার সুযোগ নাই। ইবা এইল্যা হরা কবজা দি, মশলা দি গাই ফেলায়। তাহলে মূল বিষয় কি বললাম? আলী হাসান ওসামা, রেজাউল করিম আবরার, ডাইলফুরি না ফাইলফুরি, এ কয়েকজন হুজুর, তাদের সাথে আমাদের বিদ্বেষ কেন? তাদের 1 নম্বর টার্গেট হলো মিলাদুন্নবী বেদাত, জুলুস বেদাত, ফাতিহা বেদাত, ওরস বেদাত, চাইরদিন্না বেদাত, মিলাদুন্নবী বেদাত, মাজারে যাওয়া বেদাত, জানাজার পরে মুনাজাত বেদাত, সম্মিলিত নামাজের পরে মুনাজাত বেদাত। ওরে বেদাতের কন্ট্রাক্টর, যেইটা বলবেন সেইটা কি? ইতারা ন মাতের দে। উজুর আইয়ের দে গুনেরি। হতর মাথাত ফেরগুয়া। এতর মত মাইশ্যে দে, আঁতুরি বার গইল্যে দেল্লাই অইবো। মত মাইয়েরে হই দিল দে। কি হই দিয়ে? মত মাই বলে দিলেন, চাইরদিন্না বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিহা বেদাত, মাজারত ন যাইবা, ইয়ান ন গরিবা, ইন্দি ন যাইবা, অইল্যা ন গরিবা, ওরসত ন যাইবা, শাহজালাল মাজারর হনো প্রয়োজন নাই, খাজা বাবা ন যাইবা, বাবা ন ডাকিবা, ইন্দি ইয়ান ন গরিবা, 4 দিনর কি প্রয়োজন, জানাজার পরে মুনাজাত কি দরকার, এগুন তোঁয়ারারে ফলে সলে ফাইয়ে দে না। আঁরারে বলে ফলে সলে ফাইয়ে দে। চাইরদিন্না গইল্যাম দে, চালিশা গইল্যাম দে, এনে খোদার কসম গরি হতো, খোদার কসম গরি হতো, এক ডেকচি বিরিয়ানি ভাত এহন এই বেদাত হইয়ে দে মৌলভী ইবার মাদ্রাসাত দিয়ে দে, ভাত খাইয়ে খাইয়ে ডেকচি উদ্দা খাই ফেলাইয়ে দে। এহন মিছা হতা হই দে না? এ বেদাত হইয়ে দে ইবা খাই ফেলাইয়ে দে ইয়া। ঠিক নে? এ বড় গরি হ, ঠিক নে? সুন্নি জামাত হক, হ সুন্নি জামাত, আর বাদ বাকি যত দল আছে সবগুলো ঠক। বেয়াদব কইতাম কইতাম ঠক কই দে। সুন্নি জামাত হক।